ครับ สวัสดีครับทุกคนครับ วันนี้ผมก็อยู่ที่สวนชมพู่เกษตรอินทรีย์ตานายเหมือนเดิม มื้อนี้มาเบิ่งเพิ่นห่อ แล้วก็สิมาลองห่อชมพู่นำเพิ่นนะครับ เพราะว่าวันสองวันที่ผ่านมา ฝนตกหนักนะครับ แล้วก็พื้นที่ทั่วบริเวณก็ชุ่มฉ่ำไปด้วยน้ำฝนนะครับ แล้วก็ชมพู่ของเรานะครับ หลังจากที่ได้รับน้ำฝนนะครับ ก็เริ่มออกดอกเนาะ เยอะกันไปหมด ออกไปเต็มสวนเลยนะฮะ วันนี้ก็มาดูการห่อนะ ชมพู่ว่าเป็นอย่างไรนะครับ เดี๋ยวเราไปดูตานายห่อ แล้วก็ผมก็จะลองห่อด้วยนะฮะ ลองห่อชมพู่ด้วยว่าเป็นยังไงนะฮะ มาลองเรียนรู้วิถีเกษตรกัน เกษตรอินทรีย์วิถีตานายนะครับ เป็นอย่างไรนะฮะ เกษตรอินทรีย์ที่ไม่พอเพียง สวนตานาย อำเภอ ห่อชมพู่นะครับเด้อ มื้อนี้แดดฮ้อนก็ฮ้อนอยู่แต่ต้นมันนี่แหละ อ๋อ ครับผม คือเก่านี่แหละ ตื่นมาก็ห่อ ค่ำมาก็ห่ออยู่นี่แหละ เอาพี่นาย ผมเบิ่งแต่ละต้นเนี่ยดอกหลายหลาย บ่เอาเด้ บางอันก็เอาถิ่ม จังซี่ก็เอาถิ่ม บ่เอา จังซี่ก็เด็ดถิ่ม บ่เอา มันห่อได้ มันบ่ได้ดอก จังซี่ก็ โอ้ หล่นแล้ว เห็นบ่ มีหล่นแล้ว บ่ได้ บ่เป็นเนื้อก็ห่อบ่ได้ บ่เป็น อ๋อ ถุงเนี่ยได้นำกลับมาใส่อีกรอบบ่ครับ หรือว่า ถิ่มเลย ถิ่มเลยบ่ แม่น ห่อบ่ได้ ไม่ได้ มันเป็นอันนั้น เชื้อรา อ๋อ มันเป็นเชื้อรา แม่น คือหมายความว่าทุกครั้งที่ห่อต้องใช้ถุงใหม่ตลอด แม่น มันก็บ่เอา นี่ครับ ถิ่ม นี่ครับทุกคนครับ ถุงพลาสติกเนาะ ที่เอาไว้ป้องกันแมลง ป้องกันหนอนต่างๆ ที่จะมาเจาะผลชมพู่นะครับ แล้วก็การเริ่มห่อก็จะห่อตั้งแต่นี่ฮะ เกสรเขาหลุดร่วงไปหมดละ ก็จะมีเฉพาะดอกที่กำลังตูมนะฮะ ถ้าปล่อยไว้เรื่อยๆ ก็จะออกมาเป็นผลชมพู่นะฮะ หลังจากนั้นนะครับ ก็จะเริ่มห่อตั้งแต่ที่เกสรหลุดร่วงแล้ว แต่ว่าเป็นตาเมื่อยเนาะ เบิ่งต้นใดก็เต็ม มีแต่ดอก ดกคัก ดกคัก ดกแน่ เนี่ย จังซี่เฮาก็เอาออกนะ ฮะ เนี่ย เอาออกตัวกลาง อ๋อ ต้อง เอาไว้จังซี่ ครับ ตัวกลางเนี่ยเอาออก จะไม่เอาทั้งหมดเนาะ บ่ เอาเบิดบ่ได้ มันเบียดกัน ครับ มันเบียดกันแล้วมันเฮ็ดให้หล่น อ๋อ แต่ว่าถ้าสามลูกที่เอาได้ ครับ จังซี่เอาได้ สามลูกที่เอาได้ อ๋อ ถ้าสามลูกก็ได้ แต่ถ้าแบบเป็นพุ่มใหญ่ๆ ห้าหกลูก ต้องเด็ดออก ต้องเด็ดออก ถ้ามันอยู่ง่ายใหญ่ บางเทื่อเขาก็เอาไว้คือกัน ครับ ยังมันอยู่ในๆ แต่ง่ายใหญ่ อ๋อ ถ้ากิ่งใหญ่ ๆ เขาก็เอาไว้ ง่ายใหญ่ ๆ แม่น ก็เอาออก เอาไว้แต่ แล้วก็ต้องเหลือผลไว้ข้างนอกด้วย ไม่ห่อทั้งหมด ไว้ให้นก เอาไว้ให้นกเจาะ ไว้ให้นกเจาะ คันบ่เหลือไว้ นกจะมาเจาะในถุง แม่น เนี่ย เอาอันไหนเขาบอกเขาจ่งไว้ให้มันกิน ครับผม อันนั้นบ่จ่งไว้มันกินของเฮาเด้อ กินในถุง เจาะกินในถุงเลยบ่ แม่น เจาะกินเบิดแล้ว ต้นบ่ใหญ่บ่ได้ พอหุ้มได้อยู่ โอ้ย มัด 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 ห่อไว้ มัดไว้แน่นๆ ส่ำนี้ก็ห่อได้แล้ว ห่อได้แล้ว เอา คือ อันนี้ฉีดยังครับนี่ น้ำยากันเชื้อรา อ๋อ มัดเอง มันก็ต้องมีใส่มั่งนะ ใส่น้ำยากันเชื้อรา มื้อนั้นงูมันเข้ามา ถ้าบ่มีอีแม็ก เอ้ย บ่แม่น บ่เคยฝังเลยเด้ ฝัง โอ้ งูหยังครับ งูเห่าบ่ เออ มันคือแบบบ่ต้องการที่เห็น ไอ้เหลือง ไอ้ก้านเหลือง เดี๋ยวเขาเอิ้น คนใต้เขาเอิ้นก้านเหลือง งูหยังครับ งูบ้องหลาไหม อ๋อ จงอาง เช็ดอีกแล้ว ข้อยเห็นบ่ได้ดอก ข้อยเห็นนี่ก็ลาโลกโลดละ แต่ลงมาจากภูเขานี่เนาะ มันอยู่นี่ประจำ มันมีหม่องอยู่เด้ มันอยู่แถวนี้ อ๋อ มันมีเพิกหิน ครับ ที่นี่โดดต่ำด้วย มันเพื่อนที่นี่ที่นอนนี่ เหรอ หาเรื่อยๆ ต่ำ อ๋อ มันเลื่อยมาหาเจ้าบ่ เออ แล้วอันนี้ก็ต่ำขาเรื่อย ฮะ ก็เลี้ยวไป วันนี้มันก็เห็นหมา มันก็ฟ้าวปี๊ดขึ้นเทิงต้นชมพู่ หมากับเอื้อยก็ฟ้าวไปปลดสองตัวนั้น มันก็แล่นห่มจ้อยกัน ครับ ก็ฟ้าวหนี ไล่หนี ตัวใหญ่บ่ฮะ ยาวจักเมตร เว้ย ก็เบิ่งดีอาดลาดกันนะ เออ เยอะ เออ มาอยู่กับมันเหรอเจ้ เออ เวลามันไล่คนมันก็ไล่อย่างนี้ มันจงอางเนาะ ถ้ามันบ่นั่น ถ้ามันบ่ผ่อไข่บ่ไล่ บ่ นอกจากมันไข่ มันลงมา มันลงเข้ามา มันลง ที่จริงมันบ่เคยลงเข้ามาดอก เขาตัดป่าอ้อยป่าหยัง มันลง ปกติพวกนี้ สัตว์พวกนี้มันก็ย้านคนคือกัน อ๋อ ถ้ามันบ่หวงไข่มัน นอกจากมันมีไข่จังซี้ มันจั่งค่อยสินั่น มันจั่งค่อยสิ ครับ ฮ้าย ถ้าบ่มีไข่มันก็ย้านเฮาคือกัน มันก็ไปทางมันคือกันเนาะ ยายรัฐคือว่าสิมาห่อชมพู่ซอยไปทางใดอีกแล้ว ใส่หัวบรรจุจีด้วยนี่นะ เดี๋ยวมันถอนได้เองเลยเนาะ มาห่อชมพู่นี่บ่ทนดอกยายรัฐ เอ้า 200 กว่าต้น 300 กว่าต้นนี่ทันอยู่บ่ครับ ห่อดอกชมพู่นี่ ก็ห่อไปเรื่อยๆจังซี่แหละ ห่อได้มื้อละต้นสองต้นไป เออ ก็บ่ ต้นใดมันหลายมันก็ ห่อได้สามสี่ต้นมื้อหนึ่ง คันบ่ทันก็ดิดดอกถิ่มบ่ มันก็ทันอยู่เด้ล่ะ ทันอยู่ แต่นอกๆเขาบ่เอาไง เขาเอาแต่ในๆมันเอา เออ เฮากะเอาว่าต้นนี้เฮาสิเอาจักกิโลจังซี้นะ อ๋อ 50 โล 40 โลจังซี้ เออ นอกนั้นเขาก็โหดถิ่มจังซี้นะ อ๋อ บ่แม่นเอาเบิดเด้ ครับ บ่ได้เด้ เอาหมดก็หน่วยบ่ใหญ่เนาะ แม่น หน่วยมันบ่ใหญ่ จังซี้เฮาก็บ่เอานี่ เฮาก็เด็ดถิ่ม ถามว่าเสียดายบ่ ก็เสียดายอยู่แหล้ว มันก็จำเป็นมันต้องเอาถิ่ม เพราะว่ามันห่อไปแล้วมันบ่ได้ ครับ เดี๋ยวลูกบ่โต ลูกมันบ่ใหญ่แล้วกัน ถ้าอยู่เหงาๆจังซี้มันก็เป็นตาเอานี่ หน่วยมันใหญ่ดี ผลผลิตชมพู่นี่ ต้นหนึ่งเนี่ย อายุของเขาอยู่ได้จักปีครับ อู้ หลายปี เป็น 10 ปีมั้ย 10 20 ปี 20 ปีจน เก็บได้เรื่อย เก็บได้เรื่อยๆ ไปเรื่อยๆ ชมพู่ มัน ถ้าเฮาบำรุงมันดี มันก็ไปเรื่อย ต้นอยู่บ้านนี่เป็น 10 ปีแล้ว ครับ ต้นบักใหญ่เนาะ แม่น ต้นอยู่บ้านน่ะ ตัดลงซื่อๆเด้อน่ะ ก็บ่ตัดลงท่วมบ้านแล้ว ใหญ่กว่านั้นอีก ครับ ผมตัดลงต้นนั้น นั่นแหละ ปลูกต้นนั่นแหละ ต้นแรกในชีวิต ยายรัฐก็ซื้อมาปลูก ผมอยู่เมืองนอกปะ ครับ ยายรัฐซื้อมาปลูก ก็เลยว่า มันคือเข้าท่าอยู่วะ บ่ได้ใส่ปุ๋ยใส่หยังเลย หวานดีๆเลยต้นน่ะ ครับ หวานธรรมชาติเลย บ่ได้ขึ้นไปห่อมัน ปล่อยมัน พอมีเวลาเฮ็ดครับ หน่วยใหญ่ บัดนี้ผมตอนลงมานี่เด้ ครับ ตอนลงมาปลูกนี่เด้ มันตอนออกเทื่อละ ตอนเทื่อละ 20 กิ่ง ปีละ 10 กิ่ง 20 กิ่ง ตอนมาแล้วเฮามาเอามาชำไว้ แล้วก็ปลูกไปเรื่อยๆ เรื่อยๆ มันก็เลยหลาย ครับผม จากต้นต้นเดียวเนี่ย แม่น ก็ซื้อนำแหน่ หมู่นี้ก็บ่แม่นตอนมาแต่บ้านเด้ หมู่นี้ก็ได้ ครับ ที่มันเป็นหน่วยดกๆ ใหญ่ๆ นี่คือต้นอยู่บ้านน่ะ ต้นหลักมันน่ะ มันซื้อมาเป็นทับทิมจันทน์ ซื้อมาแต่ไสบุ ซื้อมานำตลาดนัดคือจั่งใดนี่แหละ ครับ มันเอามาปลูกแล้วมันก็นะ เข้าท่าดีตัวนี้ โอ้ ห่อหลายแต่นอนนี่นะ จุ่มกันอยู่เนาะ จุ่มกันหลายหน่วยมันขี่กัน ฮะ บ่แม่นง่ายเนาะ กว่าสิได้ผลผลิตเนาะ นี่แหละ ก็เฮ็ดอยู่จั่งซี้แหละ ลูบๆ คลำๆ อยู่ จั่งซี้แหละ เฮ็ดซุมื้อซุมื้อ ค่ำมับพุ้นแหละ แต่เว็นลับฟ้าพุ้นแหละ มื้อเช้าลางเทื่อก็ยามคืนก็มาห่ออยู่ เทื่อละต้น แล้วก็ไปนอน ก็ยามคืนอากาศมันเย็นเด้ ครับ มานั่งห่อเทื่อละต้นเนาะ เออ ไฟแบตเตอรี่แตกก็ห่อไป ยายรัฐแกอยู่บ้านเนี่ย ช่วงนึงแกบ่ค่อยลงมาดอก เฮ็ดอยู่ผู้เดียว 3-4 ทุ่มก็ไปนอน ครับ ห่อเทื่อละต้นสองต้น ยามคืนอากาศมันดีเลย ห่อชมพู่น่ะ แกห่อมันบ่ค่อยได้ เวลาห่อชมพู่ เป็นหยังฮะ บ่รู้เด้ บ่แน่นบ่ฮะ มัดบ่แน่นบ่ เฮ็ดบ่แน่นแน่ เฮ็ดบ่ดีแน่ บ่แต่งแน่ อ๋อ จั่งใดก็เฮ็ดจั่งซั้นเลย มีจักดอกก็ยัดใส่มาเลย เนี่ย จั่งซี้ เฮาต้องแต่งออก ถ้ามันใกล้กันจั่งซี้ เฮาต้องเอาออก อ๋อ เฮาบ่เอาจั่งซี้ เนี่ย เอาออกจั่งซี้ เทิงๆ จั่งซี้ เอาออก เนี่ย เฮาแต่งออกจั่งซี้ เฮาจั่งค่อยห่อ ครับ ถ้าเฮาบ่แต่งออกจั่งซี้ เวลามัน หน่วยมันสิโลน เห็นบ่ ครับ เนี่ย จั่งมันกิ่งมันอยู่เทิงๆ สิบ่ได้เด้เนี่ย ถ้ามันอยู่เทิงๆ สิบ่ได้ ครับ ต้องเอาออก มันเอาห่อไปได้ มันก็เวลาเฮาสิเก็บมันก็หลุดคือเก่า อ๋อ ครับ มันบ่หลุดดอกตอนยังน้อยนี่ เพราะว่ามันน้อยอยู่ ตอนเป็นลูกก่อนติ แม่น เพราะว่าหน่วยมันใหญ่นี่ นี่หน่วยมันเริ่มใหญ่แล้ว เห็นบ่น่ะ ครับ น้ำหนักบ่แม่นน้อยๆ เด้น่ะ ถ้ามันใหญ่อีก ขึ้นไปอีก น้ำหนักหลายอีกเด้นี่ ผม อ๋อ นี่มันเป็นเครื่องโลอยู่นี่ 14 หน่วยโลหนึ่ง 13 14 หน่วยโลอะ ครับ ใหญ่คักเนาะ เขาว่าคือได้หน่อยแต่โลหนึ่งว่าซั่นว่า เอาหน่วยมันใหญ่เนาะ เออ แต่หน่วยมันหน่อย หน่วยน้อยก็ว่าหน่วยน้อย หน่วยใหญ่ก็ว่าหน่วยใหญ่ติ คือน้อยแท้ติ จั่งซี้ก็บ่เอา บ่อยู่ ครับ จั่งซี้ก็บ่เอา นี่ก็บ่เอา เห็นบ่ แต่งไปแต่งมาสิเบิดแล้วบัดนี้ เออ เนี่ย เฮาก็เอาจั่งซี้แหละ อันนี้เอาออก อันเส้นดำๆ เนี่ย เส้นดำๆ เนี่ยดึงออก เนี่ย ดำๆ เนี่ยดึงออก ครับ เกสรมันเนี่ย ถ้ามันบ่หลุด เฮาดึงเอา ครับ ถ้าเฮาบ่ดึงออก มันเป็นอันเชื้อรา เฮ็ดให้ลูกดำ แล้วก็บ่ได้ ซุมื้อนี้ตลาดก็ถือว่า เฮาเก็บมานี่บ่พอขาย เพิ่นสั่งอยู่ มันบ่พอ บ่พอขาย เบิดแล้ว คนก็ ต้องรออีกรุ่นนี่แหละ ครับผม รอรุ่นต่อไป บ่ได้ค่อยลงตลาดนัดดอกเดี๋ยวนี้ ลูกค้าสั่ง เป็นหยังคือตั้งราคาต่ำนะครับ บ่ตั้งราคาสูง ก็ขายส่ำนี้เนาะ ในเมื่อสินค้าเฮาเป็นเกษตรอินทรีย์แล้ว แล้ววัตถุดิบต่างๆ เนี่ย เฮาขั้นตอนการผลิตของเฮาเนี่ยคือปลอดสารอยู่แล้ว บ่มีสารเคมี เฮาเฮ็ด เฮาก็ขายราคานี่ล่ะ คือบ่ เพราะว่าเฮาขายตามบ้านเนาะ เฮาบ่ได้ไปส่งออกส่งแอกคือเพิ่น เฮาขายให้ชาวบ้านกิน โอ้ เฮาสิไปขึ้นราคามันก็บ่ได้ แต่นี่เพิ่นก็จั่ง บางคนก็ว่าแพงอยู่ บางคนก็ว่าถูก โอ้ย เพราะว่าแถวบ้านผมนี่ ถ้าเป็นเกษตรอินทรีย์เนี่ย บ่ใส่สารเคมีเนี่ย คันแม่นชมพู่นี่ก็ประมาณโลละ 80 นะครับ แม่น เพิ่นก็ เพิ่นรับไปขายต่อ เพิ่นก็ขาย 80 100 จั่งซี้นะ แต่เฮาก็ขายหน้าสวนก็ขาย 60 50 แล้วแต่ เออ เฉพาะเนาะ เฉพาะกับ ซุม ถ้าหน่วยรวมก็ 50 หน่วยคัดก็ 60 จั่งซี้นะ อ๋อ ถ้าเฮาคัดหน่วยใหญ่ก็ 60 บาท ถ้าขายรวมก็ 50 บาท จั่งซี้ หน่วยน้อยหน่วยใหญ่ ครับ เพราะว่าเฮาเก็บเป็นพวงเป็นพวงเนาะ มันก็มีน้อยมีใหญ่เนาะ ครับ หน่วยใดงามเฮาก็คัด 60 ส่วนมากก็ขายรวม บ่ค่อยได้คัดดอก บ่มีเวลา ฮะ ซื้อบ่ซื้อก็แล้วไป กินเองตั๊ว ใส่สองเทื่อ แม่น ปุ๋ยคอก ก่อน วางอันสิเกี่ยวข้าวนะ วางฝนเบิดนะ ครับ แล้วก็ตอน อันนี้ก็ฝน เดือน 7 เดือน 7 เดือน 8 ก็ใส่อีกรอบนึง ครับผม อากาศร้อนไม่มีผล แต่ขอให้มีความชุ่มชื้น ปล่อยน้ำใส่ตลอด ดินชุ่มตลอด มันรสชาติมันสิได้ดีกว่าเฮาไปปลูกนำคลองน้ำเด้ เพราะว่ารากมันกินน้ำตลอด มันหน่วยมันบ่แซ่บเด้ ครับ อันนี้กินน้ำแน่ บ่กินน้ำแน่นี่มันจั่งค่อยแซ่บ อันเพิ่นปลูก ของเพิ่นเฮ็ดคลองน้ำแม่นบ่ มันก็สิกินน้ำอยู่ตลอด ครับ รากมันสิแช่อยู่ในน้ำ ดูดน้ำอยู่ตลอด รสชาติมัน ครับ มันกรอบอยู่แต่มันบ่หวาน มันบ่หวานธรรมชาติ ของเฮามันแบบหวานธรรมชาติเด้ ครับ เฮาบ่ได้เร่งสารเร่งหยังมันบ่ล่ะ เฮาปล่อยมันให้มันใหญ่เองจั่งซี้ ใส่แต่ปุ๋ยซื่อ ฮอดเวลาเฮาจั่งค่อยเก็บ มันก็แซ่บ คือหมากไม้ทั่วไปแม่นบ่ ครับ ถ้าเฮาไปเร่งให้มันใหญ่แท้มันก็บ่แซ่บ มันใหญ่ฟ้าวใหญ่ ยักษ์ไต้หวันนี่เป็นชมพู่มาจากประเทศใดครับ มาจากต่างประเทศนั่นแหละ เพิ่นซื้อมา ขอซื้อพันธุ์เพิ่นต่อมาตัวนี้ เพิ่นซื้อมาปลูก ต้องถามยายรัตน์เด้อว่าซื้อมาแต่สวนใด ครับ ต้น เพิ่นเอากิ่งตอนมาคือกันเด้อ แล้วเพิ่นก็มาขยายพันธุ์เอา บังเอิญมันเจ้าของเป็นคนมักกินมันผลไม้บาดนี้ ครับ มาต้นมันถ่ายเปลือก แล้วมันอายุมันได้ 3-4 ปี มันก็ถ่ายเปลือกไปเรื่อย มันก็เปลือกใหม่ออกมา ต้นมันแข็งแรง ต้นไม้ก็ทอดคาบเป็นคือกันเด้ อย่าว่าต้นไม้ทอดคาบบ่เป็นเด้ อันนี้ต้นแรกมันก็สิเป็นจั่งซี้ เห็นบ่ พอมันอายุมันหลายแล้วมันก็เปลี่ยนเปลือกใหม่ 3-4 ปีก็เปลี่ยนเปลือกใหม่